తల్లేరాయి సేను సెలక తవ్వేసేదన కడుపే అరక రువ్వేసేవో విత్తనమింకా ఏలేలో ఎరువులు మందులు ఎన్నెన్నో తనువును బాధిస్తున్నా పేగున పెరిగే పిల్లల కోసం భరించేనమ్మా. పురుగులు చీడలు ఇంకెన్నో పీల్చి పీడిస్తున్నా పురిటి నొప్పుల ముందెంతంటూ మురిసే నేలమ్మా. అందరి దగ్గర నుంచి ఒక పాజిటివ్ రివ్యూని తీసుకున్నారు. అక్కడే మీరు సక్సెస్ అన్న, మంచి సక్సెస్ కాబోతుంది ఈ సినిమా. Please watch our film in theaters and please talk about it. 21st February మీరు థియేటర్లో చూసిన తర్వాత నాకు ఒకటే రిక్వెస్ట్ ఏంటి అంటే, మీరు ఈ సినిమా చూసి నచ్చితే మిగతా వాళ్ళందరికీ షేర్ చేయండి. మనకి అన్నం పెట్టే భూమికి ఇది ఒక చిన్న ఈ సినిమాని అర్పిస్తున్నాం అంతే. ప్లీజ్ ఇది థియేటర్కి వెళ్ళి చూడండి. ఈ సినిమా చూడవలసిందిగా 10 మందికి చూపించవలసిందిగా కోరుతూ ముగిస్తున్నాను. మా సినిమా February 21st వస్తుంది. తప్పకుండా మీరు అన్ని చూసి సినిమాకి వచ్చి సినిమాని పెద్ద హిట్ చేస్తారని ఆశిస్తున్నాము. On paper, on the screen, it might look like a small film, but actually for us, it's so close to our heart that it has actually become a very big film. సినిమా డైరెక్టర్ కి, సినిమా ప్రొడ్యూసర్స్ కి, హీరో హీరోయిన్స్ కి సినిమా హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్రెడీ ప్రీమియర్స్ అన్నిటి నుంచి చాలా పాజిటివ్ రెస్పాన్స్ ఉంది. 21st ఈ ఫిలిం చూసిన వాళ్ళు కూడా ఒక గొప్ప అనుభూతిని పొందుతారు ఈ ఫిలిం చూసి. సీ ఆల్ ఇన్ థియేటర్స్ ఆన్ 21st. దయచేసి మీరు అందరూ ఈ సినిమాని థియేటర్కి వెళ్ళి టికెట్లు కొని 21వ తారీఖున రిలీజ్ అవుతుంది. ఈ సినిమా బాబు సినిమా పెద్ద హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. టీం అందరికి కూడా ఆల్ ది బెస్ట్ అండి. కాస్ట్ క్రూ అందరూ ఎంత ఎమోషనల్ జర్నీ ఉందో ఈ సినిమాలో అర్థమవుతుంది. ట్రైలర్ అండ్ అందరూ అన్నట్టు ఆ రా ఎమోషన్ కానీ ఆ రూటెడ్నెస్ కానీ సినిమాలో ఎంతో అద్భుతంగా కనిపిస్తుంది. సినిమా గ్యారంటీ బాగా ఆడుతుంది అని చాలా కాన్ఫిడెంట్ గా అనిపిస్తుంది. ద బాబు టీమ్ బిగ్గెస్ట్ బ్లాక్ బస్టర్. ట్రైలర్ చాలా బాగుంది, మ్యూజిక్ చాలా బాగుంది. విషింగ్ ద ఎంటైర్ టీమ్ ఆల్ ద బెస్ట్. ఐ విల్ సీ యూ థియేటర్స్ 21st February.